國際新聞來關心上新的消息，這是以色列總理納坦雅胡昨昏公開表示，加薩的戰爭會繼續拍落去，一直到哈馬斯解除武裝為止。伊嘛講，這馬閣有一个哈馬斯的領袖穆罕默德·辛瓦，可能嘛已經予以色列軍方滅掉啊。 יש לנו תוכנית מאוד סדורה. התחלנו בעזה, חיסלנו עשרות אלפי מחבלים, חיסלנו את רבי המרצחים, דף, הנייה, יחיא סינואר, וכנראה גם את מוחמד סינואר. 哈馬斯現任的領袖穆罕默德是接伊阿兄的位來做這擺的領導人，啊若伊阿兄佇舊年也是予以色列軍方攻擊，佮今一直揣無人，生死不明。這擺納坦雅胡是表示，穆罕默德誠有可能和伊阿兄仝款，攏已經予以色列軍方滅掉啊！就佇頂一日，以色列空襲加薩南部一間病院的時，伊敢若已經死佇內底。